อะระหังสัมมาสัมพุทโธภะคะวา พระผู้มีพระภาคเจ้า เป๋นพระอรหันต์ ดับเพลิงกิเลสเพลิงทุกข์สิ้นเชิง ตรัสรู้ชอบได้โดยพระองค์เอง พุทธังภะคะวันตังอะภิวาเทมิ ข้าพเจ้าอภิวาทพระผู้มีพระภาคเจ้า ผู้รู้ผู้ตื่นผู้เบิกบาน กราบพระพุทธ สวากขาโตภะคะวะตาธัมโม พระธรรมเป๋นธรรมตี้พระผู้มีพระภาคเจ้าตรัสไว้ดีแล้ว ธัมมังนะมัสสามิ ข้าพเจ้านมัสการพระธรรม กราบพระธรรม สุปฏิปันโนภะคะวะโตสาวกสังโฆ พระสงฆ์สาวกของพระผู้มีพระภาคเจ้า ปฏิบัติดีแล้ว สังฆังนะมามิ ข้าพเจ้านอบน้อมพระสงฆ์ กราบพระสงฆ์ นะโมตัสสะภะคะวะโต ขอนอบน้อมแด่พระผู้มีพระภาคเจ้าพระองค์นั้น อะระหะโต ซึ่งเป๋นผู้ไกลจากกิเลส สัมมาสัมพุทธัสสะ ตรัสรู้ชอบได้โดยพระองค์เอง นะโมตัสสะภะคะวะโต ขอนอบน้อมแด่พระผู้มีพระภาคเจ้าพระองค์นั้น อะระหะโต ซึ่งเป๋นผู้ไกลจากกิเลส สัมมาสัมพุทธัสสะ ตรัสรู้ชอบได้โดยพระองค์เอง นะโมตัสสะภะคะวะโต ขอนอบน้อมแด่พระผู้มีพระภาคเจ้าพระองค์นั้น อะระหะโต ซึ่งเป๋นผู้ไกลจากกิเลส สัมมาสัมพุทธัสสะ ตรัสรู้ชอบได้โดยพระองค์เอง พุทธังสรณังคัจฉามิ ธัมมังสรณังคัจฉามิ สังฆังสรณังคัจฉามิ ทุติยัมปิพุทธังสรณังคัจฉามิ ทุติยัมปิธัมมังสรณังคัจฉามิ ทุติยัมปิสังฆังสรณังคัจฉามิ ตติยัมปิพุทธังสรณังคัจฉามิ ตติยัมปิธัมมังสรณังคัจฉามิ ตติยัมปิสังฆังสรณังคัจฉามิ ยะโตหังภาคินิ อริยายะชาติยะชาโต นาภิชานามิ สัญจิจจะปานัง ชีวิตาปุโรเปตา เตนะสัจเจนะ โสตถิเตโหตุ โสตถิขัพพะชา โพชฌังโค สติสังขาโต ธัมมานังวิจโย ตถา วิริยัมปิติปัสสัทธิ โพชฌังคาจะ ตถาปะเร สมาธุเปกขะโพชฌังคา สัทเทเต สัพพะทัสสินา มุนินา สมะทักขาตา ภาวิตา ปะหุลิกตา สังวัตตันติ อภิญญายา นิพพานายะจะ โพธิยา เอเตนะ สัจจวัชเชนะ โสตถิเต โหตุ สัพพะทา เอกัสมิง สมะเยนะ โถ โมคคัลลานัญจะกัสสปัง กิลาเน ทุกขิเต ติสวา โพชฌังเข สัตตะเทสะยิ เต จะตัง อภินันทิตวา โรคามุจจิงสุตังคะเน เอเตนะสัจจวัจเจนะ โสตถิเตโหตุสัพพะทา เอกทาธัมมราชาปิ เกลัญเยนะภิปีริโต จุนทะเถเรนะตัญเยวะ พนาเปตวานะสาทะรัง สัมโมทิตวาจะอาพาธา ตัมหาวุฏฐาสิทานะโส เอเตนะสัจจวัจเจนะ โสตถิเตโหตุสัพพะทา ปะหินาเตจะอาพาธา ติณณันนัมปิมะเหสินัง มัคคะหะตะกิเลสาวะ ปัตตานุปัตติธัมมะตัง เอเตนะสัจจวัจเจนะ โสตถิเตโหตุสัพพะทา ภะวะตุสัพพะมังคะลัง รักขันตุสัพพะเทวะตา สัพพะพุทธานุภาเวนะ สัทธาโสตถิภะวันตุเต ภะวะตุสัพพะมังคะลัง รักขันตุสัพพะเทวะตา สัพพะธัมมานุภาเวนะ สัทธาโสตถิภะวันตุเต ภะวะตุสัพพะมังคะลัง รักขันตุสัพพะเทวะตา สัพพะสังฆานุภาเวนะ สัทธาโสตถิภะวันตุ ด้วยบทสาธยายมนต์ ด้วยสัจจะขอถวายพระพร ตะวานี้กรมอุตุได้ประกาศบอกว่า ตั้งแต่วามาเถิงปัจจุบันบ่าเดี่ยวเนี้ย แถวๆ บริเวณวัดหนองตองและใกล้เคียง มีตึงฝน มีตึงลม ประมาณสักเวลา 13 นาฬิกาเนี่ย เกิดพายุขึ้นปังปัง เต็นท์ขาแม่ไปหลัง ขาแม่ไปหลัง เต็นท์ตี้ใจ๊ตี้ต้านสิทธิ์มุงนั่นน่ะ ขาแม่ไปนึ่งหลัง สำหรับฝนนั้นก็ตกลงบะบะบะ แต่น้ำยังบ่ได้เจิ่งนอง ได้สักกำก็หยุด ญาติโยม หยุดปั๊บ แดดออกปั๊บ ฝนตกแล้วก็แดดออก ฉะนั้นตะวานี้ไปหลายตี้ หันน้ำอ่วงถนนหนตาง ก็แสดงเปิ้นบอก เปิ้นเตือนไว้ นั่นก็จะเป๋นความจริง 2 3 4 5 วันไปหน้า ระมัดระวังเรื่องฟ้าเรื่องฝน เรื่องลูกเห็บนี่นะ เตรียมไว้ เตรียมไว้ ตะวานี้ญาติโยมหลังจากตี้กิ๋นข้าวงายเสร็จเรียบร้อย ก็มีกิจตี้ต้องทำ ตะวาได้ไปกับน้องกับนุ่ง ไปในงานขาวดำตี้วัดแม่โจ้ อำเภอสันทราย จังหวัดเชียงใหม่ สาเหตุตี้ไปนั้นก็นึ่งลูกเต้า เป๋นญาติกาในตางธรรมะ ฮู้จักมักคุ้นกั๋น มีก๋านมีงานก็คือแม่ของคนตี้ฮู้จักมักคุ้นกั๋นนั่นน่ะ กับป้อเปิ้น สมัยเมื่อป้ออุ๊ยมีจีวิตอยู่ เปิ้นก็เป๋นคนหุงกิ๋นหุงตาน ได้จ้วยตุ๊เจ้าสร้างตี้ศึกษาธรรม ปฏิบัติธรรม หอมนั้นหอมนี้มาหลายครั้ง ตะวานี้เมื่อไปเถิงไปตึง ดูตี้อายุได้อยู่ 85 ป้อออกแม่ออกญาติโยมเปิ้นมีลูกตึงหมดห้าคน ได้เลี้ยงได้ดูหมด ไปแต่ว่าก็อยู่หั้นปอสมควร แล้วก็เลยกลับวัดหนองตอง ขาปิ๊กลงมาตึงมีแววว่าจะมีฝนตก มีกะแดดออกอย่างเดียว มาเถิงวัดเถิงวาตะวานี้ก็ปอบ่ายโมงบ่ายเกือบบ่าย 2 เนี่ย ก็เดี๋ยวฝนก็หวดปะปะปะละ ญาติโยม ต่อจากนั้นมาก็อยู่วัดจ๋นปอแลงปอค่ำปอมืด ได้สรงน้ำอาบน้ำอาบท่า ก็ไปรับกิจนิมนต์ คือเทศนาธรรม ตี้บ้านป่าไผ่ อำเภอดอยสะเก็ด จังหวัดเจียงใหม่ ว่าตุ๊เจ้าหลวงก็บ่ค่อยสบายเนาะ วานี้เจ้าภาพมีตึงภายในภายนอก มีตึงจุดสาธุเจ้าวัดดอยปล่อยนก สาธุเจ้าวัดป่าไผ่ มีลูกเต้าหลานเหลนคนตี้จากไป มีญาติวงศา เอา ตะวานี้คนนัก คนนักแต๊ๆ ตึงคนใหญ่ ตึงคนน้อย ตึงญิง ตึงจาย คนหลาย สาเหตุก็คือแม่อุ๊ยตี้เปิ้นต๋ายไปนั่นน่ะ อายุได้ 100 ปี๋ ย่างเข้ามา 99 ปี๋เต็ม ต่อไปสักกี่เดือนจะเต็ม 100 ฉะนั้นคนจึงนัก คนจึงหลาย แล้วตะวาเริ่มเตสน์เตสนาธรรม 8 โมง 20 นาที เริ่มนะโม จบแหมกำก็ 9 โมง 20 นาที ก็แสดงว่าตุ๊เจ้าวัดหนองตอง ได้นั่งเอาธรรมะไปบรรยาย ญาติโยมเปิ้นก็ได้ฟังกั๋นอย่างจริงจังจริงใจ๋ ตั้งแต่ต้นจ๋นอวสาน ก็ขอขอบใจ๋กั๋นนักๆ เน่อ ป้อออกแม่ออก วันนี้กิ๋นฮ้องอายจะไปงานสรงน้ำธาตุ วัดบ้านกาด หรือเดชดำรง ตำบลขุนพงษ์ สะแมข่า แต่คืนนี้เฮาปะกั๋นเนาะ ตี้บ้านขันแก้ว งานของป้ออุ๊ยหนาน จื้อว่าป้ออุ๊ยหนานติ๊บนี่แหละนะ อายุพรรษาแก่แล้ว ปะกั๋นเน่อ เจ้าแม่ปี้น้องบ้านสันป่าสัก บ้านหานแก้ว หลายบ้านหลายจอง ปะแกกั๋นอย่างกั๋นเนาะ ไปปะกั๋นในคืนนี้ ท่านทั้งหลาย ถ้าคืนแล้วนี่ อาตมากลับมาเถิงวัด ก็ 4 ทุ่มป๋ายจัดนัก เรียกว่าปอ 10 โมงเมื่อคืนน่ะ เข้ามาสู่วัดสู่วา เดินทางไปเหนือใต้ตกออก ก็บ่ฮีบบ่ฟั่ง ไปก็ปลอดภัย ขากลับมาก็ปลอดภัย เมื่อตะวานี้ ตอนกลางวันเมื่ออยู่วัด ก็ได้มีครอบครัวครอบครัวนึ่ง มีปากมีเสียงกั๋น ระหว่างป้อแม่ลูกเต้า ลูกก็อายุได้ 20 ป๋ายละ ป้อแม่ก็ได้อู้ได้จ๋าฟังว่า บ้าหยังมันคับฟังตุ๊ลุง เฮาว่าอย่างนึ่ง มันก็ไปทำอีกอย่างนึ่ง ป้อใหญ่อะ บอกว่าไปหาก๋านหางานเยียะเหีย เฮียนหนังสือก็บ่จบ ก็ตึงเบื่อแต๊ นั่นว่ากู ลูกมันก็บอกว่า อี่ป้ออี่แม่นั่นน่ะ บ่ป่อยหื้อเป๋นอิสระ เฮาจะไปตี้ไหนก็บ่ได้ หื้ออยู่กับบ้าน แล้วก็เดือดเดือดจ่มจ่มด่าด่า ฟังเขาแล้วก็เอิงมาอยู่ด้วยกั๋นน่ะ ญาติโยมน้ำปอกเดือ ฉะนั้นอยู่ด้วยกั๋นเนี่ย ถ้าบ่ฟังกั๋น มันก็อยู่ด้วยกั๋นได้ ป้อแม่บ่ฟังกั๋นก็เดือดร้อน ป้อแม่ฟังกั๋น แต่อู้จ๋าสั่งสอนหยังไป ลูกเต้าบ่เอาใจ๋ใส่ มันก็ตึงอยู่ด้วยความตุ๊กข์ความทรมาน เหมือนกับตกหม้อนรกตึงเป๋นเหมือนกั๋น แต่อย่างใดก็ต๋าม ฐานะตี้เฮาเป๋นลูกเป๋นเต้าเนาะ ก็วกมาหาลูก ทุกสิ่งทุกอย่างนะ ป้อแม่มีความหวังดีต่อลูกต่อเต้าทุกคน บ่มีใผจะมาหวังฮ้าย ตี้เปิ้นอะหยังก็ห้าม อะหยังก็ห้ามนะ ก็กั๋วเฮาเนี่ย นึ่ง ไปประสบอุบัติเหตุ สอง ไปปะใส่คนบ่ดี แล้วก็สาม กั๋วเกิดเรื่องเกิดราว มันก็จะทำหื้อเดือดร้อนมาเถิงป้อแม่ ก็เรียกว่าป้อแม่ก็เป๋นห่วงลูกทุกๆ คน ฉะนั้นญาติโยม ลูกเนี่ย มาจากกำว่าปุตตะ ซึ่งก็แปลว่าลูกเนาะ ลูก ลูกจริงๆ เหมือนญาติโยมตังหลายเป๋นลูกของคุณป้อคุณแม่จริงๆ ถ้าเป๋นเลิก เป๋นลอก เป๋นลาก อันนี้นี่เดือดร้อนแน่ ลูกนี่มีความหมายอยู่สองอย่าง ลูกเป๋นผู้ทำสกุลบริสุทธิ์ บริบูรณ์ ประพฤติในสิ่งตี้เป๋นธรรม เป๋นศีล เป๋นคนบริสุทธิ์ เป๋นตี้ยกย่องกล่าวขานของคนทั่วๆ ไป และสมควรตี้จะต้องเป๋นผู้สืบตระกูล ตระกูลเฮาบ่ได้เสียยี่ห้อเนาะ สืบทรัพย์มรดกจากป้อจากแม่ และอีกประก๋านนึ่ง ลูกตี้ดีนี่ยังจิตใจ๋ของป้อแม่นี่ หื้อเต็มเปี่ยมอิ่มเอิบ เพราะลูกเป๋นลูกตี้ดีของคุณป้อคุณแม่ แต่ลูกบางคนนี่ หื้อป้อแม่ตุ๊กข์ยากอับจนเศร้าสร้อยอยู่ตลอดเวลา อย่างอั้นมันก็คักเกินลงไปเนาะ ในภาษาธรรมนั่นน่ะ เปิ้นเปรียบเทียบเรื่องลูก นึ่ง อภิชาตบุตร คือลูกตี้มีคุณธรรมสูงกว่าป้อสูงกว่าแม่ เป๋นบุตรชั้นดีชั้นสูง ความเจริญแก่วงศ์ตระกูล คือทำสิ่งดีๆ เกิดขึ้น ตระกูลนั้นกว้างขวาง คนนั้นก็ฮู้จัก คนนี้ก็ฮู้จัก มีแต่คนกล่าวสรรเสริญยกยอปอปั้น ว่า โอ้ เจื๊อเปิ้น จาติเปิ้น วงศ์ตระกูลเปิ้น ลูกเปิ้นดี บ่นำความเสียหายหยังมาสู่บ้านสู่จองสู่หอสู่เฮือน อันนั้นเป๋นอภิชาตบุตร เป๋นลูกเป๋นบุตรตี้สูงกว่าป้อกว่าแม่ ด้วยคุณธรรม อนุชาตบุตรนั่นคือลูกตี้มีคุณธรรมเสมอกับป้อกับแม่ ก็เรียกว่าเป๋นบุตรชั้นก๋างว่ากั๋นเนาะ ก็สามารถตี้จะฮักษาวงศ์ตระกูลไว้ได้เหมือนกั๋น ป้อแม่เป๋นป้อก๊าแม่ขาย ลูกก็ก๊าขาย ป้อแม่เป๋นข้าราชก๋าน ลูกก็มาเป๋นข้าราชก๋าน แล้วแต่ใผจะดำรงตำแหน่งหน้าตี้อันใด บางท่านบางคนลูกบวชเป๋นตุ๊เป๋นพระอยู่วัดเนี่ย ป้อแม่ก็มีความสุขใจ๋ ก็แสดงว่านำหื้อตระกูลนั้นบ่ได้รับความเดือดร้อน อวชาตบุตร คือลูกตี้อย่างใดฮะ เลวต่ำกว่าป้อกว่าแม่ ต่ำ นำหื้อความเสียหายเกิดขึ้นต่อวงศ์ตระกูล ต่อป้อต่อแม่ จ๋นปี้น้องจาวบ้านเปิ้นเล่าขานกั๋น ติฉินนินทากั๋น โอ้ บ่ดีใบ้บ่ดีบอดเน่อ ลูกอ้ายนี้ ลูกปี้นี้นะ ดีบ่ดีต้านต๋าย แล้วก็มาลักงัวลักควายเปิ้นลง เนาะ อาจ๋ารย์เนาะ คนบ่ดี อนุชาตบุตรนะ เร็วตี้สุด ฉะนั้นญาติโยมให้เลือกเอานึ่ง คือเลือกเอาลูกคนตี้นึ่ง แล้วก็คนตี้สองเสมอกับป้อกับแม่ของตั๋วเอง อันนี้ตุ๊เจ้าก็จึงขอฝากไว้ เอาละ วันนี้อู้จ๋าไปมาเป๋นเวลาพอสมควร อายุ วัณโณ สุขัง พลัง ปบกั๋นใหม่ เจริญพร